ఎలా ఉన్నారండి? అందరూ బాగున్నారా? మళ్ళీ ఒక మంచి స్వీట్ ఐటమ్ తో మీ ముందుకు వచ్చేసాను. మన ట్రెడిషనల్ స్వీట్ చక్కెర పొంగలి ఎలా చేసుకోవాలో ఈ రోజు చూద్దాం. చక్కెర పొంగల్కి కావాల్సిన ఇంగ్రీడియంట్స్ కొద్దిగా నెయ్యి, కొద్దిగా పెసరపప్పు, ఎండు కొబ్బరి, డ్రై ఫ్రూట్స్, 1 కప్ షుగర్, 1 కప్ బియ్యం, పచ్చకర్పూరం కావాలంటే వేసుకోవచ్చు. చక్కెర పొంగల్కి ముందు అన్నం వండుకోవాలి కాబట్టి ఇప్పుడు అన్నం వండుకుందాం. బియ్యం కలిగి వేస్తున్నాం. ఒక కప్పు బియ్యానికి 2 కప్పులు వాటర్ పోసుకొని స్టవ్ ఆన్ చేసేస్తాం. ఈలోపు వేరే పాన్ పెట్టుకుని పెసరపప్పు ఫ్రై చేసుకుందాం. పెసరపప్పు వేగిన స్మెల్ వచ్చే వరకు ఫ్రై చేసుకుందాం. పెసరపప్పు ఫ్రై అయిపోయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకుందాం. పెసరపప్పుని గిన్నెలోకి తీసుకుని కడిగి ఉడికే అన్నంలో వేసేసుకుందాం. పెసరపప్పు ఒకసారి కడిగాను, ఇప్పుడు అన్నంలో వేసేసుకుందాం. ఒకసారి కలుపుకొని మూత పెట్టుకుందాం. ఇది ఉడికేలోపు ప్యాన్ పెట్టుకొని ఎండు కొబ్బరి, జీడిపప్పు ఫ్రై చేసుకుందాం. స్టవ్ ఆన్ చేసుకుని ప్యాన్ పెట్టుకొని దీనిలో నెయ్యి వేసుకుందాం. దీంట్లో ఎండు కొబ్బరి, జీడిపప్పులు వేసి ఫ్రై చేసుకుందాం. ఇవి ఫ్రై అయిపోయాయి కదా, స్టవ్ ఆఫ్ చేసేసుకున్నాం. ఈ యొక్క బౌల్లోకి తీసుకుని పక్కన పెట్టుకుందాం. ఈలోపు అన్నం ఉడికిందో లేదో చూసుకుందాం. అన్నం ఉడికిపోయింది. ఇలా తేమ తేమగా ఉన్నప్పుడే దీనిలో షుగర్ వేసుకోవాలి. ఇప్పుడు దీన్ని మొత్తం కలుపుకుందాం. పంచదార మొత్తం కరిగే వరకు అడగంటకుండా కలుపుకోవాలి. పంచదార కరిగిపోయింది. ఈ పాకం అంతా అన్నంకి పట్టే వరకు కలుపుకోవాలి. ఇలా కలుపుతూ ఉండగానే మనం వేల్చి పెట్టుకున్న ఎండు కొబ్బరి, డ్రై ఫ్రూట్స్ దీనిలో వేసేసుకుందాం. దీంట్లో 2 స్పూన్స్ నెయ్యి వేసుకుందాం. చక్కెర పొంగల్కి నెయ్యి ఎక్కువ పడుతుంది, ఇష్టపడే వాళ్ళు ఇంకా ఎక్కువ వేసుకోవచ్చు. నేను పంచదార యూస్ చేశాను, మీరు బెల్లం కూడా యూస్ చేయొచ్చు. దగ్గర పడే వరకు ఇలా కలుపుతూ ఉండాలి. చిటికెడు పచ్చకర్పూరం వేసుకుందాం.
ఇది ఆప్షనల్ కావాలంటే వేసుకోవచ్చు। దగ్గర పడిపోయింది కదా చక్కెర పొంగలి రెడీ। స్టవ్ ఆఫ్ చేసుకుందాం ఇప్పుడు। ఇప్పుడు దీని సర్వింగ్ బౌల్ లోకి తీసుకుందాం। తీయని చక్కెర పొంగలి రెడీ। పండగలకి పూజలకి ఎక్కువ నైవేద్యానికి ఇది చేస్తారు। తప్పకుండా ట్రై చేయండి। మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి। కీప్ వాచింగ్ కిడ్స్ కిచెన్ గురువేడ। స్టే హోమ్, స్టే సేఫ్। బై।